ศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้ จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอด เมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ภุมมา จะ โลกาธิปติ สะหัมปะติ กัณฑัสสะลิง อันทิวะรัง อัญญา จะทา สันติทา สัตตปะราชะคชาธิกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม ยกมือต่ำน้อมไหว้ ย้อนมักใฝ่ใจ๋หมายใคร่พรรณพาย ป๊นจากตางตุ๊กข์ยาก เครื่องกาผาถนา ตาใฝ่หอยยังสุขจื้นจ้อยสามประก๋าน คือว่าสุขสำราญลำยิ่ง มีจุสิ่งดังประสงค์ ในแขวงโขงลุ่มฟ้า คือสุขแหล่งลาเมืองคน สุขเมืองบนเตตอง แดนเขตห้องเมืองสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่โศกเศร้าเครื่องกา มีตัณหาดับมอด ตุ๊กข์จิ่งวอดดับหาย ได้ผันผายไปสู่ยังตี้อยู่เนรปานจิ่ง ได้หื้อตานยังข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวกับต๋น บ่เมาวนโดยบาปอันกล้าหยาบนานา ปากั๋นพร้อมหน้าอยู่ถ้าฟังธรรม ฟังแล้วจ๋ำหื้อได้ ก้อยเกะก้อนไก๊เอาสาร เอาเป๋นญาณวิเศษ ปาหื้อป๊นเขตเครื่องกา แถมพญาตั๋วเก่า หื้อมากเต้าปันปุญปา ปกยกหนุนเตื้อมกำ หื้อล่วงล้ำเครื่องขี กำสอนมีติดต่อ จุ่งตั้งผาสาทลอดาฟังบัดนี้แด่เต๊อะ มนุษย์สา อันว่าคนหญิงจายโลกใต้มีบ่ไร้สังขยา หลายภาษาเจื้อเผ่า พ่องนั้นเล่ามัวดำ กระตำกรรมถอยได้บ่เว้นไว้ตังวัน พ่องมีใจ๋มันแผ่กว้าง หุมก่อสร้างตางดี พ่องมั่งมีหลายแหล่ พ่องก็ตุ๊กข์นักแก่อนาถา อันว่ามนุษย์สาเฮานี้นา กั๋นอยู่ฮ่วมตี้เดียวกั๋น มีอนันต์มากเต้าหากนานาเล่า จิตตังกั๋นบ่มีกรรม กั๋นบ่มีกำสั่งบัญญัติ บัญญัติไว้ย่อมถอยไล่หึกนา ยิ่งกว่าหมูหมาจ๊างม้า ยิ่งกว่าสัตว์ทวนนางัวควาย เหตุนั้นปราชญ์ตังหลาย อันมีแต่ก่อนเจ้นปู่หม่อนปิตา จึ่งบัญญัติข้อห้ามไว้ เอามาไว้ใจ๊หื้อคนน้อยใหญ่ได้ปฏิบัติต๋าม เป๋นของงามล้ำเลิศ ปาหื้อเกิดสวัสดี จ๋าเปียบดังคนโลกี น้อยใหญ่จักแป๋งเฮือนใหม่ ปลูกสร้างแป๋งตูบอย่างมุงค่า ตังวัดวาโฮงโบสถ์ ก๋ำแป๋งลวดวิหาร บ่หื้อปาปัน กดโกงหื้อถูกลง กองมันก็ปากั๋นหนุ่มเฒ่า เอาเจื้อกมาวัดแต่เก๊าเถิงปลาย ผ่อเล็งหมายถ้วนถี่ หื้อแม่นตี้กองดี บ่หื้อหนีแบบเบา อันนี้แหละเล่าเปียบไว้ เป๋นดังประตัดนั้นไส้ ดังไขมานั้นแลนา อันว่าศีลหรือประตัดมีห้าเส้นห้าข้อนั้นไส้ พระพุทธเจ้าอันเป๋นตี้ไว้ต๋นยศโยด ได้ผายโผดเตสนา ว่ามีปาณาติปาตาเป๋นเก๊า สุราเมรยะนั้นเล่าเป๋นปาย ขอญิงจายมวลหมู่ จุ่งขวาดฮู้ยาวไป จักไขกล่าวจี๊ หื้อได้ฮู้ขีแย อันว่าปาณานั้นเล่า หื้อเว้นบาปเศร้าเส้นจุประก๋าน บ่หื้อทรมานผูกมัดเสสัตว์ ยังสัตตาน้อยใหญ่ บ่หื้อเอาไม้เครื่องขี คือบ่หื้อตี๋ค้ำฆ่ายังสัตว์ทวนนาเหนือดิน สัตว์ตั๋วบินบนอากาศ ตั๋วอยู่ยังหาดวังสาย ตั๋วอยู่ในฮูถ้ำ ตั๋วอยู่ในน้ำวังธาร หื้อมีกำสงสารใฝ่ฮอย ต่อสัตว์ใหญ่น้อยนานา กั๋นขี่ขาค้ำฆ่ายังสัตว์ลุ่มฟ้าโลกี บาปกรรมมีหยาบจ๊า นักเต้าฟ้าเลลน กรรมมากั๋นว่าฆ่าคนหนุ่มเฒ่า บาปมานั้นบาปมากเต้าบ่โหด ก๋านฆ่านักบวชผู้มีศีล บาปหนักยิ่งกว่าดินกับฟ้า ก๋านได้ฆ่ายังป้อแม่ บาปซ้ำหนักแต๊บ่อาจสังขยา อันว่าปาณาติปาตานี้ไส้ มันบ่ใจ้กำเบา ควรกึ๊ดเอาถ้วนทีว่ากั๋นตั๋วเฮานี้ได้กระตำยังปาปกรรมบทกรรมหยาบจ๊า คือได้ฆ่าสัตว์น้อยใหญ่ตังเป็ดไก่งัวควาย ฆ่าญิงจายหนุ่มเฒ่า บาปนั้นเล่าใบ้บอด ก็ตกตอดเล่าลา หื้อได้ต้องกังขาไม่มาด ตั้งแต่จาติปัจจุบัน หื้อได้หันจาติดานี้ บ่มีตี้สงสัย กั๋นต๋ายไปพรากหน้าจากลุ่มฟ้าเมืองคน ก็ได้เอาต๋นไปหมกไหม้ตี้ลุ่มใต้อเวจี หลายร้อยปี๋เป๋นเขต กั๋นบาปหล่อเศษมีน้อย กรรมจ่องหอยปาไป กึ๊ดอยู่ในลุ่มฟ้า เป๋นสัตว์ต่ำจ๊า หมาหมู เป๋นป๋าปูเป็ดไก่ เป๋นจ๊างม้าไขว้งัวควาย หื้อคนญิงจายมวลหมู่เอาไปฆ่าสู่กั๋นกิ๋น เป๋นดังเฮาหันนั้นเล่า ก็ย้อนกรรมเก่าปางหลัง มาปาปังตอบใส่ จึงได้ตกฮ้ายอเวจี ก๋านกรรมมีบ่ขาด ได้กลอยกลาดไกลกล้า ได้เกิดมาเป๋นคน มีตั๋วต๋นแผกเบา มีหูต๋าเล่าหนวกบอด มีแข้งขากุดกอดมืองอ เป๋นตุ๊ดก่อขี้เฮือน มีเลือดเปื้อนตั๋วต๋น ตุ๊กข์เล่ร่อนยากไร้ หาเลี้ยงไส้ตั๋วต๋ามผาน บ่มีวงศ์วานปี้น้อง บ่มีเปื้อนปองมิตรสหาย เปียธิหลายไม่มาด ย่อมมาปาดอินทรีย์ หื้อได้เครื่องขีลำบาก กิ๋นยาหลายปากกู้บ้าน หมอก็ปอขี้ค้านจักยา ได้ฮับตุ๊กขเวทนา ไม่เอาก็ย้อนกรรมเก่าสร้างไว้ แตกบางได้ หาดห่างเสียกั๋น เป๋นเลือดเป๋นเดือดดาน สาเป๋นเดือดดานลามแผ่เถิงป้อแม่วงศา ลาโบตา ลูกเต้าได้ไม่เอาเป๋นกำพร้า ตุ๊กข์โศกกล้าตกผาน อันว่ามิจฉาจารเล่นจู้ มีโต้ษกู้ญิงจาย เป๋นคนวายจาตินี้ หันแต่นี้ปัจจุบัน ก๋านดับขันธ์กล้ากลาดกล้อย บาปกรรมถอยเล่นจู้ จักส่งอยู่ไปเกิดนรกเดือดอเวจี ยมพิบาลมิตี๋ ยมพิบาลตี๋จะใจ๋ จุ้ยมาไล่กาบติ้ว แล่นขึ้นต้นงิ้ว น้ำนา น้ำคมจา น้ำก็มาบาดก๋าย เลือดย้อย ตุ๊กข์จ่องหอยเครื่องขี 500 ปี๋ยังบ่ป๊น ย้อนบาปล้ำล้นกั๋นนานา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย จุ่งได้คะนิงหมายละพราก หลีกเว้นจากมิจฉาจาร บ่มีใจ๋บานจื้นสู่ ลักเล่นจู้ผัวเมียผาย มีใจ๋ใสผ่องแผ้วเป๋นดั่งแก้วประภา บุญจักฮักษาจ้วยกำ หื้อล่วงล้ำภัยมาร ได้สุขเจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีบ่อย่าจะแลนา ข้อถัดไปนั้นไส้ คือหากมาได้ปะตัดฤๅษี เส้นถ้วนสี่ ฟังถ้วนถี่ ย่อมได้ปัญญา คือมุสาวาทานั้นเล่า บ่หื้อคนหนุ่มเฒ่าญิงจาย ปากจ๋าหมายจุหลอก กำศอกกอกมายา กล่าวกำมุสาลวงล่อ หื้อเปิ้นผิดก่อกองธรรม จ๋ายังกำบ่เตี้ยง อู้บิดเบี่ยงไปมา หื้อคนนานาเอาไม้ หื้อต้านได้ขีหมอง ได้เสียเข้าของ ก็ย้อนกำอู้ผี เผื่อว่าฮู้ก็เคืองขี กำอันบ่มีก็มาแป๋งใส่ กำอันบ่ใหญ่ก็แป๋งหาใผ กล่าวกำมุสานี้โสด ย่อมมีโต้ษนักหลาย เป๋นคนวายจาตินี้ บ่มีตี้สงสัย กั๋นต๋ายไปม้วยม้าง ย่อมไปอยู่สังอบาย เป๋นตุ๊กข์หลายเหลือแหล่ เมินนักแก่แสนปี๋ ย่อมมาย้อนว่าปากบ่ดีนั้นโสด อันนี้เป๋นโต้ษมนุษย์สานั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่งจักหมายจื้อไว้ อย่าหื้อได้หายหนีกั๋น จักไขว่าตี้กล่าวอู้ อย่าหื้อลิ่งโลผิดจากศีลธรรม ไขแต่กำอันซื่อ อย่าได้หื้อผิดแบบเบา กำบาปเศร้าปาลา กำมุสาเว้นขาด กำห้าวหาดตุ่มวาง นับเป๋นตางผาเสริฐ ปาหื้อเกิดสวัสดีจะแลนา อันว่าปะตัดถัดมาถ้วนห้านั้นไส้ มีจื้อไว้ว่าสุราเมรยมัชฌปมาทัฏฐานา องค์พระพุทธาตี้ไหว้ต๋นยศใหญ่โยชน์ เตสนาโผดปันไม้ สอนสัตว์ต๋าหลายโลกใต้ หื้อฮู้ไขว้กองดี หื้อมีสติฮู้รอด บ่หื้อกึ๊ดสอดคะนิงหา ตังสุราน้ำเหล้าอันเป๋นเก๊าปาวาย คือหื้อเสียเงินได้แต่โสด บ่มีประโยชน์อันใด เมื่อกิ๋นเหล้าเข้าไปนั้นเล่า เมาแล้วเหล้าลืมต๋น จ๋างานโงนหยาบจ๊า มักสวกกล้าโกธา มักใค่จ๋าอวดอู้ ว่าต๋นหากฮู้อันนั้นอันนี้ มักกล่าวจี๊แจ้งด่า เป๋นกำหยาบจ๊านานา ด่าตังสองขาป้อแม่ ด่าตังเฒ่าแก่ญิงจาย เป๋นคนไหว้บาปสันไม่เอาว่าเสียของ เสียเงินเสียทองบาดไต เจ็บป่วยไข้ย่อมมีมา อายุวาสามานั้นก็หมิ่นสั้นปันต๋าย ย้อนว่าดื่มสุรายาหลายหลายนั้นโสด หากมีโต้ษหลายประก๋าน เป๋นดังตี้เฮาได้สืบสานสายหายมาได้นั้นแลนา มูลศรัทธาตังหลาย อันว่าสุรานิโสด กิ๋นแล้วย่อมมีโต้ษหลายประก๋าน พร้อมกับตังยาหลายอันตรายเสพติดปิ๊ดมีโต้ษ กัญชาเฮโรอีนปิ๊ดง้วนสารตังหลาย ดังกำโบราณแต่เก๊าว่า บ่ดีดื่มเหล้าสุรายาตังหลายนั้นแลนา ปันดังคนญิงจายน้อยใหญ่ ฮู้กึ๊ดใค่เว้นขาด บ่หื้อเหล้ายาหยาดลงคอ ฮู้กึ๊ดปออิ่มก้าย ฮู้เบื่อหน่ายยุกยาเสพติดสุราตังหลาย เตวดาเจ้าย่อมจื้นสู้ สาธุชนอยู่ยินดี หื้อได้สุขีเตี้ยงเต๊า วรรณะเล่าโสภา จุมโรคาพยาธิบ่มาปาดในต๋น เป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี กั๋นต๋ายหนีม้วยม้างจากโลกกว้างหน่อเมืองคน ย่อมได้เอาต๋นไปเกิดตี้จั๊นฟ้าเลิศคงสวรรค์จะแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าจุผู้ญิงจาย ฟังกำสาธยายกล่าวจี๊เถิงศีลห้านี้ หรือปะเตศปะตั๊ดห้าเส้นนั้นนา หื้อปากั๋นหลีกเว้นหนีไก๋ ยังตางจังไรถอยจะ ย่อมเป๋นอันเป๋นบาปกล้ากาลี อันว่าศีลดีนี้ไส้จะเปียบไว้ดังกองศีล ตั้งกองศีลกองธรรม อันเจียงจินนา อันเจียงจินบ่เศร้า อันพระพุทธเจ้าเฮาราได้เตสนาผายโผด นำสัตว์ข้ามป๊นโอฆะวัฏสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้วมโนนา เป๋นตี้แล้วมโนใน อันว่าตี้จั๊นฟ้าได้เกษมสันต์ดังบาลีแต่เก่า อันตั้งไว้เล่านำมาว่า สีเลนะสุขติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ดังนี้ ใค่กล่าวจี๊ว่าผู้จักได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์ ได้สุขสันต์ทุกวันค่ำเจ๊า หรือจักมั่งเต้าถมแหน หรือจักไกลกรา ไปรอดเวียงแก้วยอดเนรปาน ก็ย้อนศีลเจียงคันนี้เล่า หากเป๋นเก๊านำไป เหตุนั้นควร คะนิงในจะใจ๋ มีศีลไว้ฮักษา ศีลจักปาป๊นจากตังตุ๊กข์ยากจุประก๋านจะแลนา หื้อปากั๋นสร้างก๋องบุญอันใหญ่ผาเสริฐ อันล้ำเลิศสามประก๋าน ตานัง คือว่าหื้อตานบ่ขาด สีลัง มีศีลสะอาดฮักษา ภาวนา หมั่นภาวนาติดต่อ มีสมาธิก่อในใจ๋ มีปัญญาใสล้ำเลิศจักบังเกิดมีมา ขอมูลศรัทธามวลหมู่ ตี้ได้ปากั๋นอยู่ฟังธรรม ได้ป๊นตางดำเอาไหม้ ความเจ็บป่วยไข้อย่าได้มาปาน เคราะห์เมนภัยมารอุบาท อย่าได้มาปาดกายา แม้นต้านตังหลายผาถนาใคร่ได้ หรือมักใฝ่อันใด บ่หนีไก๋จากธรรม ขอสมกำกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย มีอายุหลาย เตี้ยงเต๊า 120 ขวบเข้าวรรษา อย่าได้กล้ากลาดกล้อย จุใหญ่น้อยญิงจายก็มีโดย ผาก๋านดังกล่าวมานี้แลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ศีลห้าหรือปทัศน์ห้าเส้นก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ปทัศน์ห้าเส้นหรือศีลห้าข้อ อันเป๋นข้อวัตรปฏิบัติเบื้องต้น เป๋นหลักแห่งก๋านอยู่ฮ่วมกั๋น ด้วยความสันติสุขแห่งมวลมนุษยชาติ ดังตี้ป้อแม่ครูบาอาจ๋ารย์ และก็ตุ๊ลุง ก็ได้นำมาอู้มาจ๋า มาเตสนา มาบรรยายหื้อญาติโยมตังหลาย ได้ฮับทราบกั๋นมาตลอด ศีลธรรมไม่กลับมา โลกาจะวินาศ บ้านเมืองเฮา โลกเฮา สงบสุขร่มเย็นก็เพราะเฮามีศีลมีธรรม ข้อวัตรปฏิบัติ ตี้นักปราชญ์ราชบัณฑิตอันมีพระผู้มีพระภาคเจ้า หรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ทรงบัญญัติศีลหรือว่าข้อห้ามไว้ ถ้าเฮาปฏิบัติร่วมกั๋น มีศีลมีธรรมเหมือนกั๋นหมด ป้อออกแม่ออกศรัทธาตังหลาย โลกนี้จะสงบสุขร่มเย็นเป๋นสุข บ่มีก๋านฆ่าฟันบั่นแตง บ่มีก๋านลักเล็กขโมยน้อย บ่มีก๋านไปลักเล่นจู๊สู่ผัวเมียเปิ้น บ่ได้เป๋นข่าวเป๋นคราว บ่ได้ยุยงยุแยงตะแคงหัวจุ หื้อเปิ้นตกเบี้ยเสียของ ยุยงหื้อเปิ้นผิดเปิ้นเถียงหัวกั๋น สร้างความแตกแยก ตลอดจ๋นเสพสุรายาเสพติดต่างๆ ห้าข้อนี้ครอบคลุมได้ทั่วหมด แต่ตี้มันเป๋นปัญหาตึงวันตึงวันนี้ก็เพราะเฮาบ่เอาศีลเอาธรรมมาประพฤติปฏิบัติ บ้านเมืองก็เลยเดือดร้อน ฉ้อโกงกั๋นไป ลักเล็กขโมยน้อยกั๋นไป ทุจริตบ่ชอบ ผิดคองศีลคองธรรม มันก็เลยมีปัญหาเกิดขึ้น เพราะฉะนั้นฝากไว้กับญาติโยมสาธุชนต้านตังหลายเน่อ นำไปกึ๊ดพิจารณาแล้ว ก้อยๆ ขัดเกลาประพฤติปฏิบัติไป วันละเล็กวันละน้อยก็ได้ มันก็จะค่อยๆ ดีขึ้น ดีขึ้น แล้วเอาจ๋นชินจ๋นติดเป๋นนิสัย จะมีความสุขความเจริญเน่อ ฝากไว้กับทุกท่านในวันนี้ตวย งานบุญใหญ่ของวัดวังสิงห์คำเน่อ นำมาเอิ้นมาจ๋ามาบอกข่าวสารงานบุญนี้ หื้อกับป้อออกแม่ออกศรัทธา เอฟซี ทุกท่าน ตางวิทยุก็ดี ตางเฟซบุ๊กก็ดี ก๋ำหนดก๋ารงานทำบุญปอยหลวง เฉลิมฉลองกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ วันตี้ 16 วันตี้ 17 ตั้งแต่ 9 โมงเป๋นต้นไป ญาติโยมศรัทธาหัววัดหัววาต่างๆ โดยเฉพาะหัววัดก็ประมาณ 350 หัววัด จะได้แห่เครื่องครัวกิ๋นครัวตานเข้าสู่ร่มอารามข่วงแก้วตังสาม ถวายเป๋นตานไว้ อันนี้เป๋นก๋ำหนดก๋ารงานปอยหลวงเน่อ แจ้งหื้ออี่ป้ออี่แม่ ญาติโยมศรัทธาตึงตางบ้าน ตึงเฟซบุ๊กได้ฮับทราบ เพื่อจะได้มีเจตนากุศล มีเวลาได้มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น วันนั้นใผจะร่วมเป๋นเจ้าภาพเน่อ ก็เจริญปอน แจ้งความจ๋ำนงได้ตี้วัดวังสิงห์คำ หรือว่าตี้ตุ๊ลุง เบอร์โทรศัพท์ก็ 081 783 6540 081 783 6540 แจ้งความจ๋ำนงได้ตลอดเน่อ อันใดก็แจ้งความจ๋ำนงเข้ามาได้ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อของญาติโยมศรัทธา แล้วก็จะได้นำมาประชาสัมพันธ์ คือได้ฮับฮู้ฮับทราบกั๋น ขอขอบคุณทุกท่านตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ในช่วงนี้ตุ๊ลุงอาจจะวับๆ แวมๆ หายเน่อ เพราะว่าอย่างตี้ได้บอกไป ก็เดี๋ยวจบรายก๋านก็ต้องไปประชาสัมพันธ์ ไปอู้ไปจ๋าตางหอกระจายข่าวแหม ถามว่าคนอื่นลอตุ๊ลุง เปิ้นก็มีภารกิจเนาะ อันไหนตี้ทำได้ก็ทำไป มันตึงแล้ว วันนี้อาจจะได้แป๋งเวทงเวทีกั๋นแป๋งกั๋นไป เพราะนั้นอาจจะบ่ได้ปบได้ปะกับญาติโยมตังหลายสม่ำเสมอ แต่จากนี้ไปปอยหลวงปอยลามแล้ว คงจะได้ปะกั๋นตลอดเน่อ แจ้งความจ๋ำนงได้เน่อ 081 783 6540 081 783 6540 ได้ทุกเวลา วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกรูปทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน